이게 제가 가지고 있는 면도기입니다. 근데 좋은 건 아니지만 오늘 새벽에 자다가 갑자기 무슨 이상한 소리가 들려서 일어나 봤더니 이 면도기가 돌고 있는 거예요. 이게 도는 겁니다. 전원 들어와서. 그런데 지금 꺼지고 있는데 이렇게 꺼져 있는 상태에서 면도기가 돈 거죠. 그리고 그전 면도기도 그렇게 해서 고장나서 버렸거든요. 이번에도 이것도 몇 개월 쓰지 않았는데 전원 올렸습니다. 그러면 꺼져야 되는데 꺼졌다. 꺼지네. 스스로 켜지는 자동 면도기입니다. 인공지능. 지금은 되네요. 방금 전에도 켜졌어요. 봤죠? 꺼지지도 않아요. 이건 어떻게 해야 되는지. 인공지능 면도기, AI, 아티피셜 인텔리전스 면도기예요. 안 꺼져요. 순간 내가 어제 무서워서 그냥 새벽에 자다가 깜짝 놀랐어요. 이게 근데 불날 수도 있잖아요. 꺼지지 않으니까. 지금 또 다시 하나 구입해야 할 것 같아요. 때려볼까요? 어떻게? 안 됩니다. 이거 일단 지금 몇 번 깨놨으면, 꺼졌어요. 근데 보면 또 다시 지가 돕니다. 이야. 이 소리가 그냥 얼마나 크든지 자다가 이러면 무슨 생각 했어요, 이게. 켜볼까요? 안 꺼져요. 이야, 이거. 꺼졌습니다. 곧 또 켜질 거예요. 어떻게 할 수가 없어서 너무 신기하고 답답하고 또 걱정스러워서 한번 올려봅니다. 제발 고쳐져야 할 텐데. 되네요. 그런데 또 이따 또 그럴 것 같아요. 무슨 물이 묻어서 그런 것 같아요. 하여튼 이렇게 한번 올려봅니다. 여기까지 끝.